বাজি, বাড়িত নি রে বা? কিগু রে? সত্তার নি রে? বাজি, তুমার ফুয়া আমি। রে, ইগু কে? বাজি, অত তুমার ফুয়ার বউ লইয়া আইছি। আল্লাহু আকবার। ইগু তোর লগে আনছস না, ইগু আমার লগে আনছস? ও বাজি, বাজি, ও কিতা মাত মাতিলায় রে বা? বেআন্দাজি মাত মাতিলাইলায় রে বা। হুন যেন 16 বছরর ফুয়া, আর আনলিছস 32 বছরর ফুড়ি এগু। ইগু বুড়া, তোর মার বয়সী বে, ইগু আমার লগে আনলে না, তুই আনলে কি ইগু? আচ্ছা, তুমি তো আমারে লইয়া আইলা, তুমার বাজিয়ে মানবা? ওই রে বা, আমার বাজিয়ে মানবা, বুড়া মানুষ আছইন, তাইন আর ইতা কিতা দি করতা? আমি তো লইয়া খাইতাম, বাজিয়ে লইয়া খাইতা নি? ও বাজি, ও বাজি, বাজি, বাড়িত নি রে বা? কিগু রে? সত্তার নি রে? বাজি, তুমার ফুয়া আমি। রে, ইগু কে? বাজি, অত তুমার ফুয়ার বউ লইয়া আইছি। আল্লাহু আকবার। ইগু তোর লগে আনছস না, ইগু আমার লগে আনছস? ও বাজি, বাজি, ও কিতা মাত মাতিলায় রে বা? বেআন্দাজি মাত মাতিলাইলায় রে বা। ইগু আমার লগে আনছি রে বা দেখিয়া, বুঝছো না নি? ও কিতা মাতিলায়? তুমি যাইতায় নি আমার আগু চিনাইয়া নিতায় গিয়া। তুই যেন 16 বছরর ফুয়া, আর আনলিছস 32 বছরর ফুড়ি এগু। ইগু বুড়া, তোর মার বয়সী বে, ইগু আমার লগে আনলে না, তুই আনলে কি ইগু? আর গাঁওর মাঝে আর ইজ্জত আর রইছে না রে, মার লাখান বয়সী ফুড়ি এগু লইয়া আই গেলে বেটা বিয়া করিয়া। ও বাজি, আমার নু পছন্দ অই গেছে রে বা, অতার লগে লইয়া আইছি। তুমি বেজার অইও না রে বা বাজি, তুমি রে বা বেজার অইও না। বেজার আর অইতাম আর না অইতাম, আর অইয়াও অইতো কিতা, কুনু কিচ্ছু আর অইতো নায়। যেখান ঘটনা ঘটাই দিছো, আস্তা গাঁওর মাঝে হেঙ্গে তেঙ্গে করি করি লইয়া আইতরায় বেটি বাড়িত, আস্তা গাঁওর মানষে দেখছইন। আচ্ছা, যেখান অইবার আর অই গেছে, আইও ঘরো। আচ্ছা, আও গো। বাজিরে কততা করি মানানি লইছি, বউ বনো। ও আমার রুম। এই ঘরর ভিতরে অত মশা নি, খালি মশায় কামড়াইছে। আর মশা মারাইস না। ও বেটা কিমান গেছে, বেটার জিও, ভাইয়াইন অগুইন্তরে আনাত, আমার চাচা, আঙ্কুল টাঙ্কুল আগুলিরে লইয়া, আর ইগুইন্তে যেন আইয়া আর কত গরম পানি যেন দিবা। ও মাই, কিতা হুনা যার, মনে কয় বাজিয়ে তানর ভাইয়াইন্তরে লইয়া আইছইন। ও মাই, কিতা যেন করতাম। আমি তো বাজির ফুয়া, আমি তো মানিয়া নিবা। ও আর বাবা, ও দেখো আইয়া। ও হে আনছে ও বেটি এগু বিয়া করিয়া, তার বয়স অইলো গিয়া 16 বছর, আর 32 বছর দেখো না বেটির বয়স অইবো। ও বিয়া করিয়া আনছে হে, ওগু দেখরায় নি, তার লগে আনছে না আমার লগে আনছে, অখন তুমি সমাধান করি দেও। ইতা কিতা করলে? বংশর মান ইজ্জত মারিয়া কমসে কম তুরা পড়াইছি তো তোরে। ইতা করতে না আসলো, দেখছইন কিতা করছো? এরে, বেটি এগু দেখিয়ার সুন্দর আছে, ওগু লাইন করি আমরা নেই কি, ওগুর গেছ থাকি। কল্লা হাটাই দিব বেটায়। বাপুয়া দেখিয়ার বর্তমানে আনিয়া দরবার লাগাইয়া আনছইন, তে মাঝখান থাকি আমরা লইয়া যাইমু গিয়া। একটা লাইন করো, বেটি এগুর লগে মাতা যায় নি, চান্স ওগু দেও। দেখা যাক বা। এ রে, ওই, তুমরা ইনো কিতা কুটুর কুটুর লাগাইছো? আমার মাঝে সমাধান করতায়, তুমরা ইনো কিতা খালি কুটুর কুটুর করো? চলো আমার বাড়িত চলো, ইতা আর তুমারে বাঁচতে দিতা না। ইনো থাকলে তো আর জানে বাঁচা যাইতো নায়, একমাত্র উপায় ইনো থাকলে বিষ খাইয়া মরতাম। ফিডার মাটি আধা খাবাইয়াও হারছে, ইগুরে রাখছে না ফিডার মাটি খাবাইয়া। দেখরায় নি, 32 বছর মনে হয় বেটি এগুর বয়স অইবো। ইগু তো আমার লগে আনলে খাটিবো। আমার ফুয়া গুতার লগে আনলিছে, ইগুরও তো বয়স কম, একদম 16 বছর। ইগুর আর বয়স কতখান? ওগুরে আনিল বিয়া করিয়া। ভাইসাব, ঠিক কইতরায় তুমি, ইগুন বাড়িত থাকলে আমি আর বাড়িত থাকতাম না, ইগুন বংশর মান ইজ্জত মারিয়া খাইলিছইন, আমি যাইয়া দিলাম। হাছাও কইতরে। আও, আমি থাকতাম না।